আমার পরিবার এখন ডরাইয়া চুপ অইয়া বই থাকছইন, লন্ডন থাকি, সুইডেন থাকি, বাংলাদেশ, তারার শরম লাগে না? আমি বুলে গরু চুরি করছি, কিন্তু জানইন নি, আদালত আইয়া পাইছে আমার পক্ষে। আপনার উপরে অপবাদ উঠছিল, ও ঈদর গরু না নি ওগুলা? ওই, ওই, আর জানো নি, একটা আমার বাপর পয়সা মারিয়া আমার বনি জামাইয়া কিনছে দুইটা গরু, আর আমি গিয়া পাই আমার বাপর বাড়িত, আমার বাপর গুদামো দুইটা গরু। আর ও গরু জানো নি, যেইন বাদী আদালত আসলা, এবাদুল হক চৌধুরী, খতন মিয়া, ইসলামপুরর, জানোই নি? হুনতানি, হুনতানি একটা জিও মজার কথা। তাইনও কেনে জাজে, কেনে ম্যাজিস্ট্রেট আমরারে দিলাইছে, কারণ তারা হেষে দেখছি ভুয়া মামলা নায় নি, তারা আর কোর্টো আইছে না। তারপরে প্রমাণ আমরা পাঠাইছি, যেইন বাদী, তাইনও গরু জবো হারাইছে। সো, সারা ভুয়া মামলা, এখন আমরা মানহানিত যাইমু, আর আমি মামলা ফালাই দিছি আমার পরিবারর উপরে। কিন্তু ঈদর পরে। অয়, আর না, অলরেডি অই গেছে, আমি অলরেডি ফালাই দিছি। আর আমার ফুরির উপরে, দেখো, আমার ফুরিরে যেন তারা মামলা দিছে, পেইন্টর ডিবি, একটাও ডিসচার্জ অই গেছে। সো, আমি এখন তস লইমু, আমি ছাড়তাম নায়। আর আমার বাপে যেন কইয়া গেছইন, তিন ভাগর এক ভাগ গরিবে পাইতো। ই সম্পত্তির উপরে আমি বিসমিল্লাহ করিয়া আমি বিরাট একটা টাওয়ার তুলিয়ার, একটা এমন টাওয়ার অইবো যেন দুনিয়ায় একটা দেখছে না, একটা নাম অইবো আমকারিজা টাওয়ার। আর ও দেখরানি আমরা চাইয়ার গরিবরে আইয়া আমরা চাকরিও দিতাম, ইনকামও দিতাম। আর একটা জিনিস আমি কইলাই, সবরে শুভেচ্ছা জানাইয়ার, আমি আসলে এনজিওর একটা মাতিলাই, বউত মানষে বিদেশ থাকি পয়সা তুলে বাংলাদেশর নাম ধরিয়া এনআরবিও করে, কিন্তু আপনাইনতে প্লিজ সাবধান, কারে পয়সা দিরা, যারা বিদেশ বইয়া পয়সা দেয় বা যারা বুঝরানি, আপনাইনতরে আইয়া কয় বুলে আপনাইনতর কাছ থাকি চান্দা তুলতো, আপনাইনতে সাবধান অইয়া পয়সা দিবা। সব সময় জিগা করবা, আপনে কে, আপনার লাইসেন্স আছে নি? ই দেখিয়ার এনআরবি বা বিদেশো কুনু সময় পয়সা বাতা তুলের, কিন্তু নিজর প্রাইভেট ব্যাংক অ্যাকাউন্টে। সাবধান, কারে পয়সা দিরা, সব সময় লাইসেন্স থাকতো। ক্লিয়ার করি বুঝতাম চাইরাম যে বিদেশে অনেকে কিন্তু দেশো পাঠাইতাম, সহযোগিতা করতাম কইয়া টেকা তুলইন, এই ব্যাপারে কিতা মেসেজ দিবা? সো দেখবা, ও যেন আমরা হুনছি, আমি কইয়ার না নাম, কিন্তু বহু এনআরবির আমারে কমপ্লেইন দিছইন, বুলে বন্যার সময় গত বছর নায় নি, প্রচুর মানষে কইছইন, "আমরা সাহায্য করমু, আমরারে টাকা দেও, আমরা গরিবর উপরে পয়সা ফালাইমু।" কিন্তু হেষে গিয়া দেখা যায় গরিবে পাইছে না, বা 100 টাকা তুলা অর মনো করউক্কা, কিন্তু খালি 1 টাকা যার বাংলাদেশি মানুষের। বা তুমি ই দোকান অত, why do you like? ই দোকান তুমার অত পছন্দ কেন? কোনখানে? জাস্ট আমার জাস্ট ডিজাইন আমি পছন্দ করা, খুব সুন্দর মাল আছে। দেশো প্রথম ঈদ কররায়, কেমন অনুভূতি? না, ঈদ, রোজার ঈদ তাই করছে। এখন দ্বিতীয় ঈদ, কুরবানি ঈদ করে। এই প্রথম কুরবানির ঈদ। জি, জি। অনুভূতি একটু যদি জানো, কিলা লাগে? আমি কুরবানি আমি বেশি চিনি না, এই লন্ডনো ইতা বেশি সেলিব্রেট। ইয়ে, না, মানে আমরার গরু জবো অয় না, আমরা তো বিদেশ পাঠাইতে বা বুঝরানি। সো তাই করো, ই কুরবানি আমরার লন্ডনো অয় না, কিন্তু ও তুমি প্রথম কুরবানি। এগু আমার প্রথম। কিলা লাগে? ভালা লাগে, আমার ঈদ খুব পছন্দ। বাংলা ভাষা বুঝো, সিলেটি ভাষা বুঝো? জি, জি। মাস্টারি রাখছি। ঈদ মেসেজ, ঈদ উপলক্ষে শুভেচ্ছা আমার দর্শকরে সরাসরি লাইভে। ঈদ মুবারক। I hope everyone খুব খুশি অইবো, ভালা খাইবো, ঘুম দিবো, and just enjoy করো। ঈদের পোশাক কিনছো? না। জি না। এখনো কিনো নি? কেন?